अथ आद्य शक्तिं दक्ष गृहे जात सनत कुमारे बोलंती ऋषिए आगे देव दया करी कुहंतु कथाए शिवरुद्र अवतार हेबा कथा मान तब मुख शुणी कलु पातक मोचन आबर कहिल निजे मात आद्य शक्ति शून्य मार्गे कहि गले शिवंकु भारती कहिले से मात दक्ष घरे हेबे जात पुणी शिव जानिन रहिले हिमवंत ताहा परे केउ गृहे कृत्य सेहु कले केउ किपरि दक्ष गृहरे शिवानी जन्मिले आबर जे केते दिन पुणी केउ परि शिवंकु विवाह कले मात शाकम्भरी ताहा विस्तारिण देव आम्भ आदि कह तब मुख शुणी पाप ताप हेब क्षय शिव बोलिले केउ दुईटी अक्षर भव पाराबार बसे अटे कर्णधार से बेलु तब मुखरु ताहाकर गुण शुणिलुनि एठारे सर्व से ऋषि गण से दिनु आम्भ मनरे आनंद अपार साधु साधु अटे तुम्भे सर्वत पीबर देखिली तुम्भर अति उत्तम विचार न थाए सहस्र जन्म तलु गोल तलु कोजार पाप जे एका हृदये चिंता कले शिव रूप निमिषे करई से हो शिवंकु भावना जीवन करई साधु बोलु आंदेसिना अनुक्षणे छाड़ नाही तुम्बे शिव भाव एक कथा संसार मध्य अटई दुर्लभ अनेक जन्मरु जाई न थाए कलुष
শিব চরিতরে শেষ করে অভিলাষ শিব তার হৃদয়রে ভক্তি নিশ্চয় হই যাত অন্তে শিব পুরোদার হুয়ে পরাপত পরম কারণ শ্রী শিব প্রভু কথা পঢ়িলে শুনিবে নআঘাস এই ভব ব্যথা জীবন ঠাবরে থান্তি শিব ভক্ত জন সেই ঠারে রকি থান্তি ব্রহ্মা জনার্দন ইন্দ্রাদি সকল দেব সেই ঠারে থান্তি ত্রিভুবন লোকঙ্কর সেই ঠারে স্থিতি শিব পরায়ণ অতি জীবন মহাত্মা তাহার সঙ্গরে আউ দেবাকি উপমা সর্বসুলক্ষণা তাঙ্ক অঙ্গে পরিপূর্ণ নথাই ধর্ম বিনানে তাঙ্ক মন সে কন্যা লক্ষণ দেখি দক্ষ প্রজাপতি সন্তোষ মনরে তাঙ্ক মন দেলে সতী জন্ম জন্মান্তরে শিবঙ্ক ঘরণী সংশয় ঘিনরে কথা তাঙ্কর পুত্র মণি বিধাতা কহিলে যহ হেমন্ত ভারতী শুনি তাহর মনে দক্ষ প্রজাপতি কৃতাঞ্জলি হই দক্ষ পিতা মুখ চাহি বিনয় কহিলে মন মধ্যে স্নেহ বহি ଆପଣଙ୍କ ପାଦ ପଦ୍ମେ ଦେଇ ଚଉମାଥ କହୁଛି ନିଶ୍ଚୟ ଆଜ ହେଲି ମୋ କୃତାର୍ଥ ଆପଣ ତ ଅଟନ୍ତି ଜଗତର କର୍ତ୍ତା ମୋତେ ଚିନ୍ତା କହୁଅଛ ଦେବା ପାଇଁ ସୂତା ଯାହାକୁ ଦେବାକୁ ବଳୁ ଅଛି ତୁମ୍ଭ ମନ ଏ ଦୁର୍ଲଭ କନ୍ୟା ତାକୁ କର ସମ୍ପ୍ରଦାନ ଶିବ ବିଷ୍ଣୁ ଇନ୍ଦ୍ର ବୋଲି ମନ ଜାଣି କିଛି ভেদিও জাগাটারে মন পাউছি আবর কোথায় শুণ কহুছি তাত শাস্ত্রে যাহা অছি মুনি মানঙ্কর জাত পুরাণ মতরে শুনি থাই যাহা জাগা প্রাতুম্ভবা ধরে কহু অছি অষ্টবাহা সাধু গণ অছি অবাকি অবাসে দুষ্ট যথার্থরে কহ শিব কি প্রকারে শ্রেষ্ঠ তথ্য করে সবু কথা কহ মতে তাত তুম্ভ ঠারো শুনিবি মোহ শিবঙ্ক চরিত প্রজাপতি মুখ ইহা শুনি পদ্মাসন বইলে কহিবা তাহা শুণ হে নন্দন সাক্ষাৎ নির্গুণ ব্রহ্ম গো অটন্তি শঙ্কর তাঙ্ক গুণ কহি তাঙ্ক শক্তি নাগি